요즘 한창 대하철이에요. 저희가 마침 또 바닷가에 와서 현지에서 구입해 먹는 왕새우를 한번 먹어볼 거예요. 이것 봐봐. 되게 싱싱해. 1kg 구매할 거예요. 우와! 감사합니다. 오, 파닥거려. 1kg 구매 완료. 근데 막 뛰어, 얘네들. 들어. 선글라스야. 바닷가에 오니까 너무 눈부셔요. 우리의 첫 전실 텐트. 으쌰! 혼자 올라온다 자리. 안녕하세요. 안녕하세요, 고돌입니다. 이번 캠핑에 저희 첫 전실 텐트가 이제 나왔어요. 지금 저희가 가마버커 3M을 사용하는데 이번 시즌 이제 첫 등장을 했네요. 지금 이걸 가지고 온 캠핑장은 노을로 유명한 90호 노을 캠핑장이에요. 여기는 노을이 정말 끝내주게 예뻐요. 저번 주만 하더라도 날씨가 진짜 추웠거든요. 근데 오늘 오다가 보니까 온도가 29도 찍더라고요. 대신에 오늘 날씨가 정말 좋아서 아마 노을은 괜찮을 것 같아요. 기대됩니다. 저희가 이제 텐트 세팅하고 외부에 세팅을 해놨는데 이번에는 저희도 그동안 장작을 사용하지 않았잖아요. 그래가지고 장작까지 이제 열원이 2원이에요. 장작 그리고 광재배기 펠릿 두 개를 이번에는 동시에 사용을 해볼까 해요. 노을 캠핑장은 전 구역이 소나무로 돼 있거든요. 정말 높고 질 좋은 소나무로 돼 있어서 솔방울들이 이렇게 그냥 옆에 막 떨어져 있어요. 이거 맞아요. 태우는 재미가 한참이에요. 여기가 진짜 정말 쏠쏠해요. 솔방울 태우는 재미는 이 노을이 제일 좋은 것 같아요. 잠시 후에 솔방울을 주우러 갈 건데 그 전에 지난달부터 저희가 홍자 장비, 해먹 장비가 좀 바뀌어서 지금 가지고 다니는 게 있어요. 이게 다양한 모습이 나오게 되거든요. 근데 저희가 이제까지 한 가지 종류로만 사용을 했는데 이 장비를 조금 좋아해 주신 분들이 좀 있었어요. 그래서 맞아요. 저희가 설명도 할 겸 또 리뷰도 한번 해볼게요. 좋아요. 제품 이름은 워킷 위드 덥자예요. 사이즈는 두 가지로 나오는데 저희는 M 사이즈를 사용을 하고 있어요. 이 한 가방에 모든 구성품이 들어가고요. 가방 퀄리티가 굉장히 좋은 편에 속해요. 이거 정말 좋아요. 보면은 이 스킨이 이 덥자 시스템의 좀 핵심인 것 같아요. 지금 아래에 보면은 이 두 가지 포켓이 있거든요. 이게 지금 이 덥자 그 해먹의 사이즈를 변경하실 수 있는 거예요. 높이를 그렇죠. 정확하게 말하면 높이를 변경시켜 줄 수 있는 거죠. 1단계, 2단계. 보면은 높이는 거의 한 이 정도쯤 돼요. 그래서 홍자야 이쪽으로 와. 이거 홍자 꺼내. 혼자 일로 와. 혼자 이쪽으로 와. 홍자 꺼내.
네, 이렇게 홍자가 예전에는 점프를 해서 올라왔어야 되는데 지금 그냥 걸어서 올라올 수 있어요. 요즘에 아주 최애 이불로 등극을 한 여기 덥자 이불이거든요. 이 이불은 여기 밑에 메인 스킨하고 이렇게 결합이 될 수 있어요. 덥자 이불이 굉장히 독특한데 이렇게 안쪽으로 침낭처럼 사용할 수도 있어요. 이제 2단계로 변경시켰는데 두 번째 포켓에다 연결을 하면은 높이가 굉장히 많이 상승을 해요. 홍자야 일로 와. 점프. 아이고 잘했어. 지금 이 높이는 그 2단계 높이로 아까 1단계 높이에 거의 2배 정도 상승되어 있는 높이거든요. 지금 거의 뒤에 있는 플랫 의자하고 비슷한 높이까지 올라와요. 그러다 보니까 또 손도 좀 쉽게 갈 수 있고 또 눈도 마주칠 수 있고 그리고 저희가 같은 높이, 비슷한 높이에서 같이 생활할 수 있게 도와주는 괜찮은 아이디어였어요. 이렇게 홍자의 새로운 해먹을 초간단 리뷰해봤어요. 이제 곧 해가 지려고 하고 있거든요. 노을이 지기 전에 우리가 지금 여기에 솔방울, 저녁 때 태울 솔방울을 솔방울 주스러 갈 거예요? 솔방울 얼른 주워가지고 좀 올게요. 빨리 가야 돼요. 너무 재밌거든요. 가자 홍자 출발. 넣고 둘이 안 맞는데요? 저기요. 여기저기 다 좋은 거야. 여기도 있다. 이거 정말 이렇게 크고 튼실한 솔방울들이 굉장히 많아요. 태우기에 아주 적절해요. 여기 많다. 많이 좋다. 솔방울 다 주웠으니까 이제 우리 바닷가 한번 가보자. 여기 왔는데 바닷가 안 볼 수가 없지. 당연하지. 와, 여기가 제일 인기 많은 구역이잖아. 너무 좋다. 왜 인기 있는 줄 알겠어. 너무 좋다. 와, 지금 밀물인가 봐. 올려줘? 올려줘. 오늘 솜사탕 색깔 같아? 근데 오늘 망한 것 같아. 노을은 없을 듯 합니다.
어때? 불 두 개 다 켜놓은 게? 느낌이 정말 달라. 그치? 완전 다른 개성이야. 얘는 좀 더 세련된 개성이고, 그다음에 일반 장작불은 거친 남자네. 어우, 좋다. 맛있겠다. 홍자 거다 이거. 홍자. 홍자야, 일로 와. 밥 먹어. 맘마 먹어. 밥 먹어. 맘마 먹어. 오늘 온 곳이 바닷가 근처예요. 거기서 산지 직송 새우를 구매를 했어요. 자, 언박싱 합니다. 짠. 이거 아까까지만 해도 팔딱팔딱 뛰었어. 그래, 맞아. 상자에서 탁탁탁탁 소리 났잖아. 꽤 많아. 한 25마리라고 했는데 25마리는 훨씬 넘는 것 같아. 많으니까 먹을 만큼만 일단 담읍시다. 근데 얘는 엄청 크다. 음. 오. 이래서 대한가? 몇 마리야 지금? 엄청 크다. 이제 우리 차례잖아. 우리 일단 삼겹살로 시작합시다. 좋아. 마타리. 맛있겠다. 와. 좋아, 좋아. 오늘 술은 100살까지 살고 싶은 백세죠. 황급빛 색깔이 오늘 그 노을, 황금 노을과 어울리지 않아? 오늘 노을 없었는데? 아니야, 천국의 아까 열렸잖아. 아이고, 오늘도 고생하셨습니다. 오늘도 수고하셨습니다. 여러분들도 오늘 고생하셨습니다. 지금 황금연이니까 한 잔으로 하세요. 아, 물론 이게 지날 테지만. 아, 오랜만에 먹으니까 괜찮네. 오케이. 오케이. 오, 좋아. 여기 이제 앞접시가 필요해. 오늘 좀 먹을 게 많아. 파 냄새 진짜 좋다. 어때 오빠? 파를 넣으니까? 진짜 좋아. 그치? 향도 좋고 좀 그 삼겹살의 느끼함이 사라지는 것 같지 않아? 쌈장 듬뿍. 제가 한번 먹어보겠습니다. 야채가 이렇게 하니까 진짜 맛있다. 찍어 먹어야지. 쌈장 파니까. 맛있어.
저희가 여기 원래 올 때 대하를 먹을 그 계획이 없었어요. 그러다가 산지 오니까 갑자기 지금 맞아. 대하를 막 파니까 이걸로 지금 변경을 했거든요. 그래서 제가 올바른 그 대하 굽는 거를 아직 확보를 안 하고 온 상태예요. 원래 버터구이 해 먹어야 되는 거 아닙니까, 머리는? 새우, 그 소금구이도 있지. 소금구이도 있고 머리 대가리는 버터구이를 해 먹어야 되는데 지금 준비가 안 됐어. 갑작스럽게 준비하는 바람에 안 됐어요. 됐어. 오, 잘 됐다. 야. 와, 얘는 진짜 새우깡 그 모델 같다. 그치? 다 된 것 같으니까. 까줄게. 네? 뜨거워. 오케이, 됐어. 잘 떴어요. 뜨거워요. 와, 이런 김이상을 그냥 맨날 하겠다. 어때? 김이상궁 얘기를 해보시오. 진짜 맛있어. 정말? 이거 삼겹살보다 더 맛있어. 말도 안 돼. 진짜야, 진짜. 리얼. 말도 안 돼. 삼겹살보다 맛있다니 말도 안 돼. 어때? 띵정. 알코올로 소독하고요. 난 약간 껍질 있는 게 좋더라. 탱글탱글하니 좋아. 진짜. 뭐 사야지. 자르는 게 아니라. 시도소사. 국밥까지 우리 야무지게 다 먹네. 마지막 국밥 먹어야지. 와. 자. 또 움직인다. 됐어. 이제 그냥 먹읍시다. 도록도록. 먹읍시다. 삼겹살 한 줄을 넣는 게 좋았어. 오늘 최고 맛있었던 게 뭐야? 난 새우. 새우 대가리? 새우 다 먹었잖아, 오빠. 새우 머리.
저희가 오늘은 불멍도 좀 특별하게 두 가지 불을 가지고 하고 있잖아요. 하나는 화롯대 장작이고 목재를 쓰고 있고, 하나는 화목난로에 펠릿 연료를 쓰고 있어요. 두 개가 정말 매력이 서로 완전히 달라요. 오늘 이제 뭐 저녁도 아주 푸짐하게 많이 먹었고, 이제 불멍도 이제 얼마 안 남았어요. 마지막 남은 시간은 우리 좀 휴식하는 걸로 해가지고 오늘은 이만 여기서 한번 마치고 내일 한번 인사드릴게요. 저희랑 같이 뭐 불멍 좀 더 하시다가 이제 들어가서 주무시게요. 그러면은 내일 봐요. 네. 꼭이요. 제발. 내일 봐요. 제발. 네, 좋은 아침입니다. 소나무스 모닝입니다. 아침부터 해가 뜨다 보니까 이제 조금씩 더워지고 있거든요. 어제는 좀 제법 쌀쌀했는데 말이죠. 아침에 지금 모닝커피도 한잔 하고 있어요. 딱 좋은 온도인 것 같아요, 지금이. 너무 좋아요 지금. 오늘은 이제 뭐 모닝커피에 타임 갖고 이제 뭐 아침 준비하게. 좋아요. 오늘의 메뉴는 라면 왕 김통깨. 이게 요즘 유행한다면서. 아 그리고 먹어보고 싶기도 했고 너무 귀엽잖아. 라면 왕이 될 거야. 김통깨. 어유 뭐가 많다. 봐봐. 3개나 들어있어. 오. 뭐야? 아, 바람이 제법 분다. 소청 토핑, 분말 스프, 그리고 분말 스프 함께 넣어주는 거. 근데 꼭이래 꼭. 해풍으로 더 쫄깃해지는 면발. 이거 봐봐. 잘 보이려나 모르겠다, 카메라에. 아, 뭐가 김도 있고 막 김이 그런다. 엄청나게 들어있네. 고소한 냄새 난다 이거. 그치? 먹어볼까? 새로운 라면을. 국물 한번 먼저. 와, 국물부터 좀 다르다 이거. 겉면이라 그래가지고 깨끗하다 국물이. 국물부터 먹어볼게. 야, 이거 맛있다. 맛있다. 약간 칼국수 같아. 나 여기. 약간 그 참기라면하고 다른 맛이다, 그치? 이게 있으면 하네. 맛있네 이거. 이거 여기다가 라면죽 해 먹으라고 했거든? 계란 넣어가지고. 그것도 해 먹어봐야지. 기대된다 그 라면죽.
아, 겉면이라서. 신라면도 겉면인가요? 알아. 근데 이게 좀 더 맛있어. 이 김통깨 라면이 꼭 이렇게 라면죽을 해서 먹으라고 하더라고요. 라죽 기대됩니다. 왜냐면 약간 매콤하니 맛있거든요. 좀 비주얼은 안 나와도 맛은 있겠다. 응. 어때? 또 색다르고 좋다. 색달라? 궁금하다. 맛있네. 맛있다. 이렇게 먹으란 이유를 알겠다. 황금 연휴 기간에 저희가 중간 철수를 하게 되었는데 지금 바람이 많이 불고 있는 상황이에요. 안전상의 이유에서라도 지금 이제 영상을 여기서 마쳐야 될 것 같아요. 그럼 우리 다음 여행에서 만나요. 제발. 그러면 다음 영상에서 봐요.